గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఈ సృష్టిలో అందమైంది ప్రకృతి. ప్రకృతి అంటే పచ్చదనం, నీళ్లు, ఆకాశం, భూమి, సూర్యుడు. ఈ ప్రకృతిలో అందంగా ఉంటాయి. ప్రతి ఒక్కటి మనం అనుభవించాలి. ప్రతి ఒక్కటి మన జీవితంలో అన్నీ ముఖ్యమే. అందుకోసం ప్రకృతిని మనం కాపాడుకుందాం. ప్రకృతి విషయంలో ప్రతి ఒక్కరూ తన వంతుగా చెట్లు నాటడం, తర్వాత చెట్లు పెంచే కార్యక్రమంలో పూనుకోవడం, ఆ తర్వాత పచ్చదనాన్ని గురించి 10 మందికి తెలియపరచడం, దాని పర్యావరణము, దాని పచ్చదనం లేకపోతే మనకు కలిగే నష్టాలు, వాటి గురించి ప్రతి ఒక్కటి మనం తెలుసుకొని ఇతరులకు చెప్పాలి. అందుకోసం భూమి, ఆకాశం చూడండి, ఎంత ఆనందంగా ఉన్నాయి రెండు కలిసి. అందుకోసం ఐ లవ్ ప్రకృతిని బాగా